여러분, 독수리와 까마귀 이야기를 아시나요? 독수리를 공격하는 유일한 새가 까마귀라고 합니다. 등에 앉아 목을 쫀다고 하죠. 하지만 독수리는 반응하지 않고 그저 높이 날아오르기만 한답니다. 그럼 까마귀는 산소가 부족해 스스로 떨어져 나간다고 합니다. 영상을 보시다시피 지금까지 까마귀 같은 것들이 많았지만 저는 오로지 목표를 향해 묵묵히 제 갈 길을 걸어왔습니다. 목표를 이룬 그날로는 내 주위엔 까마귀 같은 존재들이 없겠지요. 실패한 영상들을 보고 맞장구 치고 목표를 이뤄가는 이런 영상에서 징징거릴 동안에도 누군가는 지금도 수익을 내고 있습니다. 그게 바로 나야. 자, 쭉쭉 내려가라. 좋아. 으차, 여기까지. 치킨 사 먹어야지.